อ้าว สวัสดีครับพี่น้อง ผมกับยูทูบช่องอีสานบ้านข่อยเอง เขามาตลาดบ้านเฮา เฮามาเบิ่งคลองถม ที่ผู้คนพลุกพล่าน ตอนนี้บ่าวมีมาช่วงตะบ่ายแก่ๆ ก็น่าจะเป็นผลดีกับพี่กับน้อง สิได้พ้อของป่าหลายๆ คันค่ำมามันเบิดพี่น้อง คันค่ำมามันเบิดเนาะครับเนาะ เฮาสิได้เห็นทุกซอกทุกมุมทุกสิ่งทุกอย่าง โอ้ย ซี่โครงเป็นตาย่านคักยามนี้ ซี่โครงโลเท่าใดอ้าย 180 เนาะครับ ซี่โครงนี่ยังถือว่าถูกอยู่เด้พี่น้อง มีทุกแนวพี่น้อง อาหารญี่ปอกญี่ปุ่นก็มี มัน ขนมมก บักหอยขัวก็มี กะปูขัวก็มี ห่วย ซ่างมี มีฮอดผักขี้เหล็ก ขี้เหล็ก หน่อไม้ขัว ขี้เหล็กซบเท่าใด ซบละ 20 จ้ะ ขี้เหล็ก ผักขี้เหล็กต้มซบละ 20 พี่น้อง บ่ต้องได้ไปหายาก เพิ่นต้มมาให้แล้ว เหลือแต่แกง ขึ้นหม้ออย่างเดียวพอเจ้าของน่ะ ขึ้นหม้ออย่างเดียวพอเจ้าของนะครับเนาะ บุ้ย ตำพี่น้อง จองหรือว่าทัพพีขาดไปบ่จักคำขาดแล้ว บักมี่ อุ้ย ก้อยหอยไหม ก้อยหอยพี่น้อง ผักขมไปใส่ขั่วหนูก็มี ผักอีฮ่ม ปลาแหลกพี่น้องผม เฮ้ย เอ๊ะ ปลาดุกตัวนั้นคือแปลกกว่าหมู่แท้พี่น้อง เดี๋ยว ปลาเนาะ อันโลละ 60 จ้ะ ปลาค่อ ปลา ปลาดุก 2 โล 500 ก็ได้เด้ ปลาดุกเผือกก็มี เห็นบ่ ปลาดุกเผือก เอาไปทางพี่ เอาไปทางพี่พี่น้อง ส้มงัว โอ้ มาแล้ว มาแล้ววะ มาแล้ว เพิ่นหายไปอาทิตย์หนึ่งเนาะ หายไปอาทิตย์หนึ่ง พ่อใหญ่เราหนังงัวมาขายเลย เป๊ะแป้น หนังควายตัวนี้ ไปเฮ็ดหนังมา ไปเฮ็ดหนังมาฮอกก็แล้ว ก็ได้มาขาย ไปได้หนังกระบือมาได้ใส่นอน โอ้ย ลักเอาอยู่นำท่งนาแล้ว ลักเอาอยู่นำท่ง ปาดเอาแต่หนัง ซี้นจ่ง หนังซี้นถิ่ม ซี้นจ่งไว้ให้แม่กวนเอามาลาบ เสียไปใส่ก่อนที่ต้องหันน่ะ เอาซี้นดับ เอา อ๋อ เอาซ้ำวะ เอาวันศีล ศีลดับบ่ขาด คันศีลธรรมดาได้อยู่ ธรรมดาก็บ่ได้ดอกว่าซั่นพี่น้อง ต้มเจ้านี่รับประกันแท้ เปื่อยแซ่บ ลาบแซ่บ ติดมัน ส่วนที่ดีที่สุดของงัวนั่นล่ะ เราว่าเอามานะ ไป บ่ต้มไป เบิ่งต้มจักคราวก่อนพี่น้อง เบิ่งต้มจักคราวก่อน พระเอกมาขายไอ้นี่เหรอ สวัสดีครับ สวัสดีครับ กับพระเอกของเขา เอาน้ำกระเจี๊ยบขวดหนึ่ง ครับพี่ น้ำกระเจี๊ยบขวดหนึ่งเนาะครับเนาะ วันนี้มาผู้เดียวแล้วพี่ วันละ 10 บาท อยากอยู่บ่ อยากเอาที่ล่ะ ไปเอา มีเงินอยู่ เอามีเงินอยู่ อย่ามาหาถ่ายนะ บุ้ย ถ่ายก็บ่ได้พี่น้อง มันมีอยู่ มันบอก มีอยู่ว่าซั่น โอ้ มันบ่ง้อเฮาเว้ย โอ้ย เอาซี้นเบิด ว้าย เบิดจักขวดแล้วนี่ ซี้นก็เบิด เดี๋ยวนี่ เบิดขวดบักใหญ่ เบิดขวดบักใหญ่ บ่แม่นลงอยู่ในนี่เบิดแล้วบ่พี่น้อง หึ บ่แม่นลงอยู่ในนี่เบิดแล้วบ่ เนี่ย ซี้น โอ้ ห้ามคนลาบ โอ้ย คนขึ้นฮอดแม่กวนหลายดีอะ บ่มาลูกค้าต้มมาหั่น โอ้ย เขาก็จ่มแล้วเนาะ เขาต้องการมาเพื่อที่มากินลาบแม่กวน แฮงสินดับ ทันบ่น้อ ทันบ่น้อ ว่าซั่น คนลาบจังน้อยพี่น้อง ผมเผ็ดตัว เหตุผลที่เฮาซอยหนาซอยใหญ่ย้อนหยัง ผักนี่มันมีสูตรอยู่เด้ ท่านซื้อกับซอยแนวนี้ มันจังบ่ช้ำแม่นบ่ คันข่อยเดาบ่ผิดเด้นี่ ถามพานซื้อ พานซื้อว่ามันจังบ่เละว่าซั่น จ่มหาว่า ข้าจ่มหา อ้าว วันศิลป์ อ้าว น้ำหอดวันจันทร์ น้ำหอดวันจันทร์ไรวะ บ่ได้ นำมาซื้อ นำมาซื้อเลยพี่น้อง ค่ะ ที่แยกนาสะมัยจ้ะ นาสะมัยอยู่แจใด อยู่แจใดของตลาดผู้นี่ ให้ไปนำหาเอาแม่นบ่ เดี๋ยวว่ามีนำไปนาสะมัย วันใด วันจันทร์บ่ อยู่สี่แยกเลย สี่แยกไปหน่อย ว่าเห็นอยู่ตลาดน่ะ แต่ว่าบ่ฮู้จักพิกัด บ่ เครื่องในเอาไปตัดอย่างเดียว วันอื่นบ่ แม่จะตัดเนาะ ลาบต่อ เฮาสิเบิ่งลาบจักสามโคกพี่น้อง บ่ไปไสมื้อนี้ พู้น ขวดที่ 5 ขวดที่ 6 ล่ะ แต่แม่นโพดน้องพรนี่ก็ได้ ขายดีไปทั่วทีปทั่วแดน ตักต้มมาให้เจ้านี่เลยเด้อ เจ้าล่ะ ไปไสล่ะ เดี๋ยวเฮาเบิ่งเพิ่นคนลาบอีกจักหม้อพี่น้อง จังหนีอำลาพาจากเพิ่นไป เพราะว่าจริงๆ พุ่นกะ เอาตักก่อนละบอนมา เอาใจเย็นครับ ขายไปเรื่อยๆ ขายไปเรื่อยๆ บ่ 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 บ่ติด ปาดอับจวดพี่น้องบาด ขม เจ้านี่ขม เจ้านี่ขมหมดนี่ มันจำลูกค้าเพิ่นได้คือหยัง บ่ามีสิมาเอาต้มอยู่ทางเอา ถ้าว่าสิ ถ้าเบิ่งแล้วว่า ตอนบ่ามีหยังกลับมา มันสิเหลือหลายส่ำใดนะพี่น้อง อันนี้ตัวกินของมันยังไง บ่ามีอยากฮู้ว่ามันสิเหลือหลายส่ำใด ค่ะ ลาบแยกว่าซั่นพี่น้อง อุ้ยตาย ลาบแยก เดี๋ยว คนอีกจักหม้อ คนอีกจักหม้อ เอา เบิ่งผู้สาวนำซะก่อน โอ้ย ทั้งอยากเบิ่งลาบ ทั้งอยากเบิ่งผู้สาว เอาเบิ่งลาบบาดนี่ ฟ้อนบ่ย่านหรอกครับ ฟ้อน เผ็ดบ่ เผ็ดบ่ อย่าไปกวนเพิ่นหลาย เพิ่นสิหลงแนวใส่นั่นน่ะ บ่หลงพ่อเม็ดดอก เฮ็ดมาล้านกว่าหม้อแล้ว เอ้ย หลงแนวใส่ ใส่แต่บักพริกเผ็ดตายเลย เป็นอันดับหนึ่งของ ถือว่าน่าจะเป็นอันดับหนึ่งของคลองถมแล้วเนาะ ลาบเจ้านี่ ตามที่บ่าวมีนำไปเบิ่งมันเป็นแนวนั้น มีเนื้อยัง วันนี้เรามา 4 โล เอามา 4 โลครับ ปกติ 4 โลนี่บ่ได้ฮอดทุ่มหนึ่งเด้ มื้อนี้ผู้ใดไวผู้นั้นล่ะได้กิน ไผซ้าก็บ่ได้เด้อครับ ก็อย่าว่าเพิ่น ต่อพี่น้องเพิ่นก็มีลูกมีเต้าต้องกลับไปดูแลเนาะครับเนาะ สิมาขายลาบซอดแจ้งก็บ่เป็นซ่าแล้วพี่น้อง ผมบ่เป็นเซเว่น เบิดแล้ว หอยอยู่เบิดแล้ว เดี๋ยวไปเอามาใหม่อีกจัก 2 โล หอยอ้นต้นพี่น้อง ไป เราอยากไล่แล้ว นี่ตาเอาออกมา ออกมาเด้อ ออกมาเด้อ เบิดนี่คนถ่าหลายครับพี่น้อง ต้องคนลาบซื่อๆ พุ่นนะ ลาบนี่เด้อ ลาบนี่เด้อ อีกแล้ว มาเจ็บ โอ้ ข่อยบ่เชื่อดอกว่าซี้นดี คันข่อยบ่ได้ซอยจุเบิ่งซะก่อน เออ สร้างมาให้ยำเนี้ย เห็นว่าก็ได้ เดี๋ยวบ่าวมีกลับมาอีกทีหนึ่ง ถ้าเบิ่งเด้อพี่น้อง เบิดได้บาดนี่ เบิด เป็นเรื่องจริง เป็นเรื่องจริง เดี๋ยวเบิดแล้วเด้อ ฮะ นี่เด้แก้ว บ่ เดี๋ยวบ่าวมีสิ เอา ได้แล้ว ครับ สวัสดีครับพี่น้องผม กินใหม่ๆ กัน เฮาบ่ได้จุบ่ยอมเด้นี่ เรื่องจริง เขาต้องมาดักเอา เบิ่งเขา เบิ่งเขาแท้บ่คือหยัง เบิ่งเขาเอาไว้กิน บ่ทันได้กินข้าวง่ายอีก พี่ พี่น้องผมครับผม พี่น้องครับ สวัสดีครับ พ่อค้าน้ำกระเจี๊ยบขวดเย็นมีไหมครับ มีครับ โอ้ย ขวดเย็นรูปหล่อ ไปเจอกันอยู่เสมุนบ่ได้ถ่ายคลิป น้องปิงปองของเฮานะครับเนาะ น้องปิงปองของเฮา ไปจุจักบาทได้เลยครับนี่เลย เออ ได้ ก่อนได้ก็ได้ จุจักบาทพี่น้อง เฮ้ย ลาบหมูก่อน จัดไป จัดไป รถเร็ว กับน้องปิงปองของเฮา ขวดละ 10 บาท ถืกปานได้ฟรีพี่น้อง เดี๋ยว วันนี้มาคนเดียว แฟนบ่มาแล้วพี่ มาสิครับ เอานี่ครับ รับรอง 10 มื้อเช้า ขอบคุณครับ เดี๋ยวน้องปิงปองเฮา เดี๋ยวหันหน้ามาก่อน ลูกร้อนหน้าตาดีโสดครับพี่น้องผม คันมาอยู่ตลาดคลองถมมันต้องสร้างโสดเด้อครับเด้อ ไปเสมุนบ่โสด อุ้ย นี่ใจดีครับพ่อ ใจดีพ่อบ่ นี่พี่ เอาซอยไปแล้วสิจม คนลาบบ่เซาจักเทื่อ จะบ่มีไอ้มือเนี่ยบ่เมียก่อน ฮะ บ่ รุ่นนี้กล้ามขึ้นเด้พี่น้อง คันเจ้าสิมาคนอย่างเดียวแนวนี้กล้ามขึ้นเด้ สังเกตโลดครับ ผู้ใดขายลาบดีๆ หรือว่าขายอีหยังที่เกี่ยวกับการคนนี่พี่น้อง การคนการซอย ด้านขวาเพิ่นสิกล้ามขึ้นเด้อพี่น้องเด้อ ทางซ้ายบ่ปานใดเด้ แต่ว่าทางขวานี่ขึ้นแท้กล้าม ซี้นที่ดีพี่น้อง ซี้นที่ดี บ่จำเป็นต้องจุแจ่วก็ได้ พี่น้องเชื่อบ่ เบิ่งเด้อ ซี้นที่ดี มาบ่รอกินเกินได้ดีบ่าวมีอะ นี่ครับซี้น ตอนซี้นสดๆ ซี้นที่ดี เบิ่ง เฮาบ่จำเป็นต้องจุแจ่ว เขาป้อนเข้าปากเลยจังซี่เลยพี่น้อง พูดนี่เหรอ เขาจะกินข้าวเช้าคนอุตส่าห์หนึ่งเอาเนี้ยไปทุกเกียร์เลย เดี๋ยว คุณอยู่พังอยู่หน้าพังนี่ กินข้าวหน้ากระเจี๊ยบของน้องปิงปองเฮา โอ้ มันแย่กันพูด เขาเจ้าก็ขับไปอยู่เด้อ วางใบมง วางใบมงเหรอ ว้าว แจ๋วพี่น้องผม ครับ ดีๆ ครับ เออ เอาปาดลง สุดยอดครับ แซ่บ ของมันแซ่บ ตักหอยนะ เอาพี่น้อง ซอยลงไปเจ้า ถ่ายตลาดซื่อๆ นี่ล่ะพี่น้องมื้อนี้ เดี๋ยวพาไปเบิ่งกัน โอ้ย บ่ทันแจ่วพี่น้อง ยำดิบๆ เลย โอ้ มีอีกสองสามตอนอยู่ดอก เบ้ย แจ่วเพิ่นก็ได้พุ้นนะ เราเบิ่งซี้น เบิ่งการซอย เบิ่งซี้น เบิ่งแจ่ว เดี๋ยวยับพื้นที่ออกให้เราดีๆ ก่อน นี่ บ่ได้เป็นสปอนเซอร์ที่พี่น้องนี่ แต่ว่าข่อยบอกเลยว่ามันขาดบ่ได้ แต่ตัวแม่กวนเองยังว่าขาดบ่ได้อยู่พี่น้อง เอานี่ เคลียร์ความสะอาดให้พร้อม ซอยลงไปคุณพ่อ จวดพี่น้องผมจวด ย้ายกลับแล้ววันจันทร์จะว่ากันเนาะ อยู่ทางไปยโสน่ะ ทางเจ้าเสด็จ อันนี้คือทางเข้า ทางเข้าโดยมากก็สิค่าค่ำไปด้วยผู้คนเนาะครับเนาะ เป็นหยังบ่าวมีจังแวะตลาดแม่กวนเดียว บ่าวมีบ่ เพิ่นสิว่ามาเชียร์กัน เพิ่นก็บ่ได้จ้างหยังจักบาทเด้ แต่ว่าสิ่งที่มันได้คือบ่าวมีก็กินเองอยู่แล้ว มันแซ่บเนี่ยครับ นี่เห็นบ่ ซอยบ่ทัน ซอยบ่ทันเลยพี่น้อง เพิ่นสิว่าบ่ถ่ายเอาหน้าผู้ซอย เพิ่นสิว่า โอ้ อีพ่อเรานี่ ผู้นี้ล่ะพี่น้องผม ต้นตำรับก้อยบักกอกที่บ่าวมีเฮ็ดสู่กินเป็นจังได๋ ลาบเลือดใส่บักกอก ถ้าเฮ็ดกะทางนี้ก็เฮ็ดคือกันนั่นนะ เฮ็ด เดี๋ยวเฮาไปเบิ่งอีกร้านหนึ่งพี่น้อง ไปเปรียบเทียบใส่กันเบิ่ง คือบ่าวมีมีหน้าที่นำเสนอเนาะครับเนาะ เป็นสื่อกลางนำเสนอ บ่ได้บอกว่าร้านนั่นดี ร้านนี้แซ่บ ร้านใดแซ่บก็แซ่บนำกันเบิดล่ะ เดี๋ยวเฮาไปเบิ่งอีกร้านหนึ่งเนาะครับเนาะ ครับ ลาบที่ดีต้องใส่นี่เด้อพี่น้องเด้อ นี่บ่าวมี เห็นว่ามันแท้ที่เขาเอิ้นนี่ ครับ เขาเอิ้นผักกับ เขาเอิ้นมันแท้ คันยามเฮาคุย เฮากินไปนำกันเนาะครับพี่น้องเนาะ มันสิกลมกล่อม มันสิหอม มันเนื้อเนี่ย สมมุตินี่มีตัวนี้ บาดนี้เฮาก็ต้องใส่ตัวนี้นำ นี่ คุยใส่กัน อ่ะ ไปพี่น้องผมบาดนี้ ผู้สาวครับพี่น้องผม สาวทอออแต่แอะ ไก่ผมก็เห็นเด้ ไก่ ไก่บ่เห็นพี่น้อง ยำ ผัดเผ็ด ม่วง อุ้ย ปลาสลิดพี่น้อง เป็นตากิน เป็นตากิน ปลาสลิดเป็นตากิน ตากิน ผู้สาวงามคักแต่พี่น้องผม บ่าวมีบอกเลยว่าตลาดบ้านบ่าวมีนี่ผู้สาวงามที่สุดในโลกแล้วเนาะพี่น้องเนาะ โดยเฉพาะคันเขาเจ้าบ่ใส่แมสนี่แฮงสิฮู้เลยว่า คือความงาม อันนี้บ่าวมีบ่ได้นั่นบ่ได้นี่ แต่ว่าเว้าความจริงให้ฟังเนาะพี่น้องเนาะ อ่ะ ไป บ่เป็นอันเฮ็ดแนวอื่นเลยบ่าวมีบาดนี่ เอา โอ้ บักม่วงดอง มีได้ดองแล้วบ่เย็นนี่ โอ้ แต่ปีกาย 10 บาท 10 บาทเท่านั้น ว่าซั่นพี่น้องเอ้ย ทุกอย่าง 10 บาท 10 บาทเท่านั้น ทุกอย่าง 10 บาท 10 บาทเท่านั้น ข้าวเกรียบ 10 บาท 10 บาท 20 บาท 20 บาท กะปู 10 บาท 20 บาท กะปู 20 บาท มันหายากพี่น้อง มันหายาก มันบ่คือยามนั่นเด้ ยามฝนเด้ ยามฝนกะปูหลาย แต่ว่าสู้ยามนี้บ่ได้เนาะครับเนาะ กะปูยามนี้มันมัน แม่นบ่เจ๊จอย กะปูยามนี้มันมัน มัน เทียบกันแล้วความสะอาด บั้งข้าวหลามใหญ่มีแต่บั้งคอโพ่นนี่พี่น้อง 50 บาทปานได้ฟรีเว้ย นี่กะปูเจ๊จอย ข้าวเกรียบ แบบค้างแล้วบ่มีดอก แบบค้างแล้วบ่มี ครับ แบบค้างแล้วบ่มีเนาะพี่น้องเนาะ ใส่เฮา โอ้ย สุดท้ายแล้วก็มาหาปลาของคุณแม่เราคือเก่า บักพริก เป็นตาหวานเลยพี่น้อง โอ้ย มันก็สิหวานอยู่นั่นล่ะคุณแม่ผม ขออีกจัก 20 ตัวได้บ่นี่ ส่ำนี่ล่ะพี่น้อง ฟักแซบ เห็นบ่ ปลาตองรุ่นจิ๋ว นี่ ปลาตองรุ่นจิ๋ว เบิ่งกับหัวโปมือบ่าวมีนี่ คันได้จังสี่วาง 20 ตัวสับพี่น้อง โอ้ย บ่อยากพากเด้อพี่น้องเอ้ย ปลาตองจิ๋ว ปลาตองจิ๋วกับปลาขาวพี่น้องเอ้ย ปลาเด้อค่ะ ปลาเด้อ ปลาเด้อ ปลา จะ บักถั่วนี่หากินยากเด้ นี่พี่น้อง บ่แม่นว่าหากินง่ายๆเด้ บักถั่วนี่ เบิ่งว่าบ่แม่นแก่เด้นี่ บักถั่วอ่อนๆเด้นี่ นี่ ถั่วพันธุ์ใหม่ ครับผม เอาคุณแม่ อันนี้เขาเอิ้นอีหยังนี่ บักแข้งขม อุ้ยตาย เคยได้กินบ่ เออ เมื่อไหร่ที่บ้านนี่ล่ะ ดีดี หมกไก่ บักแข้งขมพะนะพี่น้อง ปริมาณหลายเสียดายล่ะ เดี๋ยวไปแบ่ง โอ้ โดนๆมีเทื่อหนึ่ง โดนๆมีเทื่อหนึ่งพี่น้องผม บักแข้งขมเด้อครับเด้อ บักแข้งขม ของคุณพี่แล้วก็ลอยมาไล่ไปเรื่อยๆ บักขามของน้องเมย์เฮา ไข่คือหน่วยบ่เท่ากัน มีฮอด อุ้ย ไข่ฮอดไข่อะ หน่วยใหญ่ก็มี ต้องได้ มีไหม สิแฝดขึ้นสองหน่วยใหญ่ๆ เออ มันเป็นแปลกๆ แสดงว่าไข่แดงกับตอนนั้นอาจจะเป็นไข่ดำเลยพี่น้อง โชคดีเด้ คันได้ไป ไข่แดงสองหน่วย แม่น มันต้องโชคดีแท้ล่ะครับ ไข่แดง โอ้ย บ่ได้เบิ่งผักกาดหินบ่ได้เด้ บ่ได้เบิ่งผักกาดหิน ผักกาดหินพี่น้องเอ้ย ข้าวเกรียบ บ้านนี่ก็บ่หนูมาขายจะหา หาซื้อๆ บ่ได้ขาย 10 มื้อได้ 10 มื้อได้ตัวหนึ่งครับผม แม่นครับผม พอได้ตั้งวงกับเพิ่น เพิ่นเป็นผู้ขั่ว เฮาก็เป็นผู้ออกหนูไปซะละก็แล้วไป อุ้ย ผักกะแยงยามนี้ก็มีส่ำบ่พี่น้อง มันแม่นอีหลีบ่ล่ะเดี๋ยวนี้ ผักกะแยงของแท้ ฮะ ดมเบิ่ง โอ้ย ผักกะแยงอีหลีแม่พี่น้อง ยามหนาวคือมีผักกะแยง แปลกๆ ผักลาวมีแปลกๆ หลาย โอ้ย ข่อยแปลกแหวกแนว เออ อันนี้เขาเอิ้นอีหยังนี่ บักถั่ว บักถั่วแปบ บักถั่วแปบ โอ้ คือหน่วยใหญ่หน่วยยาวแท้ โอ้ย สุดยอดไปเลยพี่น้องผม เอาไปกินกับหยังเหรอคุณพี่ กินกับตำบักหุ่งกะแซ่บจ้า กินกับตำบักหุ่งกะแซ่บจ้าเนาะครับเนาะ แซ่บจ้าเลยทีเดียวเชียวแหละ แซ่บ ตำเผ็ด ๆ กลับมาเที่ยวนี่พี่น้อง หายไปประมาณ 10 นาที กลับมาเที่ยวนี่ลูกค้ายังเต็มร้านคือเก่าเด้อครับเด้อ ลูกค้ายังเต็มร้านเพิ่นคือเก่า เอาไป คำฝ้ายบุญก็มาครับมื้อนี้ มุมน้ำเงินบ่มา เหลือแต่มุมแดงซะ ขายแหลกอย่างเดียวเลยพี่น้องผม เอ้ยคุณพ่อ อันนั้น แนวแจ้เฮาเบิดไป ยัง ยังอยู่บ่ มีอยู่ว่าซั่น เมียข่อยอยู่ไสเนาะ ว่าข่อยสิรีเมียข่อยกินไหม โอ้ย ย่างไปพุ่นเลย ย่างไปหม่องมันอยู่พุ่น บ่เป็นหยัง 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 มีผู้มาขายอยู่วันอังคาร วันอังคารหม่องไหน เอ้า นี่บ่ะ เพราะว่ามันพร้อมกัน มันสองเจ้า มันบ่ไหว มัน จะว่าชัดเจนดีบ่ในกล้อง เบิ่งดี พี่น้องผม จุจักหน่อย เอาจุให้เบิ่งเลย ของแท้ โอ้ย แซ่บ เฮ้ย พี่น้อง โลกบี เออ มีด้วยในถัง อ้อมแล้วพวกนี้ ว่านี่ แน่ แม่งมีพวกนี้ ไก่ตัวบ่มีมื้อนี้ เสียดายพี่น้อง ผมว่าสิพาพี่น้องไปเฮ็ดอบไก่ภูเขาไฟสู่กิน อบไก่นรกแตกสู่กิน มื้อนี้เป็นหยังว่ามีหยังไทยตลาดลาบนี่ 20 นาทีติ ขอบคุณทุกไลค์ทุกซับทุกการติดตามเบิ่งเด้อครับพี่น้องผม อย่าไว้ใจทีมงานอีสานบ้านข่อยเองพี่น้อง พ้อกันคลิปหน้า เฮ้อ ของแท้บ่นี่ ยกขึ้นมา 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 ของแท้พี่น้อง ผมตายบ่เลี้ยง เราได้ของแท้มาพร้อม มันมีน้ำอยู่ ไม่พอเอาต่อ 20 บาท 20 บาท โอ้ย ก็พก โอ้ อันซ่อนลาบเพิ่นขายดีเนาะพี่น้องเนาะ ไปสูบยา เอาอีกเนาะ เที่ยวบนเลยดิ โอ้ รถจอดด้วยหุ่น ให้เกี่ยวเขา ย่างไม่หนี รถไถ นี่ ก็ต้องตานี่ ก็ต้องตา ตั้งไว้ ตั้งอยู่หั่นล่ะติ ไป มันมาสิได้ เขาเที่ยวดมปากคักก็ดอ รถสี่ประตู บ่าวมีอยากได้ ของคุณพ่อลาว ของคุณพ่อลาวเนาะครับเนาะ เอ็กซ์ซีรีส์ แล้วก็บักสองซาวลาวว่าขาดบ่ได้คือกันว่าซั่น ต้องมีพี่น้อง ต้องมี ส่วนบ่าวมีเอาอยู่ เอาบ่ได้พี่น้อง ผมขอบคุณหลายๆ คุณพ่อ